พยายามฟังแล้วก็ทำความเข้าใจในความหมายให้ดีๆ เด้อ ธรรมะนี่แปลว่าความจริงเด้อ นี่รวมใหญ่เลย แต่ว่าต้องอาศัยการอธิบาย ธรรมะแปลว่าความจริงทั้งเบิด ความจริงโดยที่ว่า สัตว์ทั้งหลายที่เวียนว่ายตายเกิด ก็เพราะว่ายังมีความอยากและความยึด ตัณหา อุปาทาน ตัณหาคือความอยาก อุปาทานคือความยึด อยากแล้วก็ยึดในรูป รส กลิ่น เสียง สัมผัส และอารมณ์ความรู้สึก เป็นไปตามที่เจ้าของพอใจ เห็นบ่ ราคะคือความยินดี คือความพอใจ พอใจในบุคคล ผู้หญิงมักผู้ชายก็รูปร่างลักษณะท่าทาง คำเว้าคำจา เสียงแบบนั้น กลิ่นแบบนี้ พอใจในบุคคล พอใจในสัตว์ รูปร่างลักษณะท่าทาง สีแบบนั้น สีแบบนี้ กลิ่นแบบนี้ เสียงแบบนี้ พอใจในบุคคล ในสัตว์ ในสิ่งของ รูปร่างลักษณะท่าทางคือกัน สีนั่น สีนี่ แบบนั้น แบบนี้ เนี่ย อันนี้คือความจริงของสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เพราะราคะ คือความยินดี ความพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส กระทบ และยึดเข้าไปสู่อารมณ์ความรู้สึกคือพอใจ ตัวนี้ นี่คือความจริงของสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เป็นอยู่จั่งซั้น แม้นว่าพระพุทธเจ้าสิเกิดหรือบ่เกิดก็ซ่าง ความจริงตัวนี้ก็ยังอยู่เป็นเช่นนี้ ที่จริงธรรมะนี่ปรากฏอยู่ต่อหน้าเฮาตลอด ตลอดกาลทุกเมื่อ แล้วก็ธรรมะนี่บ่ตาย มีอยู่จั่งซั้น แม้นพุทธเจ้าสิเกิดหรือบ่เกิด แม้นในยุคช่วงสมัยใดที่ไป ที่บ่มี เรียกว่าสุญญกัป คำว่าความทุกข์มันก็ยังมีอยู่คือเก่าแหละ แล้วก็ความจริงบัดนี้ ความจริงของสัตว์ทั้งหลายที่เป็นผู้สิ้นตัณหา สิ้นราคะ สิ้นราคะ สิ้นตัณหา สิ้นอุปาทานไปแล้ว ความจริงตัวนี้ แม้นพุทธเจ้าสิเกิดบ่เกิด ผู้ใดเข้าไปค้นพบตัวนี้ไปแล้ว สลัดสละ ถิ่มตัณหา ถิ่มราคะได้ บ่มีอารมณ์ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ ผู้นั้นก็พ้นออกไปจากความทุกข์อันเกิดจากการเกิด อันเกิดจากการตัณหาคือความอยาก อุปาทานคือความยึด อันเกิดจากราคะคือความยินดีพอใจ พุทธเจ้าสิเกิดหรือบ่เกิดก็ซ่าง ยังมียุคหนึ่งที่มีพระปัจเจก เห็นบ่ล่ะ นั่นแหละ เขาเจ้าก็ค้นหาด้วยตนเอง เมื่อสิ้นราคะ สิ้นตัณหา สิ้นอุปาทานออกไปแล้ว ก็บ่กลับมาเกิด บ่มาทุกข์อีก นี่นะ มันบอกว่าความจริงแม้นมันสิปรากฏอยู่จั่งซี้ตลอดกาลทุกเมื่อ เป็นอนันตกาล และธรรมะนี่ คำว่าธรรมะนี่ คือบ่ตาย เป็นอยู่จั่งซั้น เป็นอกาลิโกนะ หากาลหาเวลาบ่ได้ มันเป็นของมันอยู่จั่งซั้น เกิดขึ้นอยู่ต่อหน้าเฮาทุกเมื่อนี่แหละ ความจริงของหมู่สัตว์ทั้งหลายที่เวียนว่ายตายเกิดเป็นทุกข์ เพราะตัณหา เพราะราคะ เพราะอุปาทาน ในความอยากได้ อยากดี อยากมี อยากเป็น บุคคล สัตว์ สิ่งของที่เฮาอยากได้ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส อารมณ์ ความรู้สึก ตัวนี้สัตว์เวียนว่ายตายเกิด นี่ก็เป็นธรรมะสายเกิด เป็นความจริงของสัตว์ทั้งหลายที่เกิด ความจริงของสัตว์ทั้งหลายที่ไม่เกิด คือการสิ้นไปแห่งราคะ ตัณหา อุปาทาน นี่คือความจริงตัวนี้ของสัตว์ที่ไม่กลับมาเวียนว่ายตายเกิดอีก ฉะนั้น ยากนักหนาที่สิมีผู้ใดผู้หนึ่งอุบัติขึ้นมา เกิดขึ้นมา เพื่อสินำความจริงอันนี้ออกมาแสดง แสดงสองสายเท่านั้นล่ะ ถ้าสิรวบรวมลงคักๆ แล้ว แสดงอยู่สองนัยยะคือความเห็น สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความไม่รู้นั่น คืออวิชชา คือความไม่รู้น่ะ เป็นปัจจัยบังเกิดสังขาร คิดดีมั่ง คิดเลวมั่ง นี่ อยู่ตรงนี้ แล้วก็มีความเข้าใจผิดคิดว่าตัวเองคิดถูก แล้วก็ยึดไป บัดนี้ สายที่สองก็คือว่า ถ้าเฮารู้เท่าทันตัณหาและอุปาทานแห่งตนแล้ว อวิชชาคือความบ่รู้ถูกเปิดเผยออก ก็เห็นว่ามันเกิดเพราะว่าความคิดอยากได้ อยากดี อยากมี อยากเป็น ที่นี่มันสิบ่เกิด เพราะว่าหยุดความคิดในความอยากได้ อยากดี อยากมี อยากเป็น หยุด เพราะว่าเห็น เห็นหยัง เห็นสิ่งทั้งหลายทั้งปวงเป็นอนิจจัง ไม่เที่ยงแท้แน่นอน หาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึด ผู้นั้นเป็นทุกข์ ทุกข์กับความเสื่อมไป สิ้นไป ดับไป คืออนิจจังอนัตตา เนี่ย สองอันที่สัตว์ทั้งหลายเกิด เพราะ ราะว่าคิดอยากได้ดีมีเป็น สัตว์ทั้งหลายบ่เกิด เพราะว่าบ่คิดอยากได้อยากดีอยากมีอยากเป็นอีกหยังอีกแล้วเนี่ย เพราะว่าเห็นพระไตรลักษณ์ เห็นความเกิดกับความดับ นี่ให้นัยยะ เห็นบ่ล่ะ มันอยู่แค่นี้หนึ่งเด้ บัดนี้พุทธเจ้าสิเกิดหรือบ่เกิดก็ซ่าง สิ่งเหล่านี้เป็นของมันอยู่จั่งซี้ตลอด และเพิ่นจึงอุบัติขึ้นมานี่ เพื่อสิระงับดับทุกข์โดยสิ้นเชิง บ่มีทุกข์เข้ามาปะปนได้เลย ก็เพิ่นอุบัติขึ้นมาชี้แจงเอาความจริง เอาธรรมะตัวนี้ เอาความจริงของสัตว์ทั้งหลายที่เวียนว่ายตายเกิด เอาความจริงของสัตว์ทั้งหลายที่บ่เกิดอีก มานำมาแสดง เนี่ย ยากนักหนา เนี่ย จึงบอกว่า กว่าสิอุบัติขึ้นมาแต่ละพระองค์พระองค์มันยาก มันยากอีหลี ที่คนสิได้นำความจริงตัวนี้มาแสดง ขนาดเฮามารู้ในคำสอนของเพิ่นแล้ว เพิ่นนำความจริงออกมาแจกแจงแถลงไข ชี้แจงรายละเอียดให้เบิดทุกอย่างแล้ว ผู้เชื่อก็มี ผู้บ่เชื่อก็มี นั่นแหละเพิ่นจึงว่า กัมมุนา วัตติ โลโก สัตว์ทั้งหลายมันก็เป็นไปตามกรรมของมันคือเก่านั่นแหละ เฮ็ดสิ่งใดมันก็ได้สิ่งนั้นคือเก่านั่นแหละ แม้เราตถาคตจะชี้แจงนี่ ชี้แจงให้รู้แจ้งเห็นจริงปานใดก็ซ่าง ผู้ปฏิบัตินำ ผู้กระทำตามสิ้นไป ผู้ไม่กระทำตามก็ยังหมุนอยู่คือเก่านั่นแหละ จั่งว่าที่พระพุทธเจ้านำธรรมจักรกัปปวัตตนสูตรออกมาแสดง ก็เพื่อสิให้สัตว์ทั้งหลายเห็นเหตุแห่งความทุกข์ความเกิดเป็นแบบนี้ เห็นเหตุแห่งความบ่ทุกข์บ่เกิดเป็นแบบนี้เด้ ว่าเฮาได้เกิดมาพบมาพ้อเพิ่นแล้ว เพิ่นเสียสละมาเท่าใดอสงไขย อสงไขยเด้ มันไม่ธรรมดาเด้ แต่อย่าปล่อยไป พยายามระลึกนึกถึง สิ่งใดเพิ่นบ่สอน จะไปเฮ็ดนำเถาะ สิ่งใดเพิ่นสอนเฮ็ดนำเพิ่นโลด แล้วเพิ่นก็สอนอยู่ง่ายๆ นี่หนึ่ง ลมหายใจ สอนง่ายๆ นี่หนึ่งเด้ บ่ได้ไปสอนยากเด้ ผู้ใดคิดมากก็เกิดมาก ผู้ใดคิดน้อยก็เกิดน้อย ผู้ใดบ่คิดก็บ่เกิด นี่แหม คนเฮามันมีแนวอยากได้เด้ มันจั่งคิดเนาะ อยากได้อยากเป็นเด้ มันจั่งคิด คิดแล้วก็แสวงหา ตันตัวมันคิด ถ้าบ่อยากได้แล้วมันก็บ่คิดเท่านั้นล่ะ บ่เฮ็ดหยังนั่นล่ะ บ่แสวงหาหยังล่ะ นั่นแหละ ถึงว่า ผู้เข้าใจก็เข้าใจ ผู้บ่เข้าใจก็บ่เข้าใจ ถ้าไปเฮ็ดสิได้กินบ่ นี่เป็นปัญหาน้อยๆ หนึ่งเด้ ที่มาว่า ถ้าเฮ็ดจั่งซั้นสิได้อันนั้นบ่ สิได้อันนี้บ่ เป็นปัญหาน้อยๆ บ่แม่นปัญหาใหญ่ พุทธเจ้าตัดปัญหาใหญ่เลยเด้ อ้าว ผู้ใดจะเกิดก็เฮ็ดไปจั่งซี้คือเก่านั่นแหละ บ่หาแต่สอนก็ได้ อันผู้สิเกิดไป แต่ใดผู้บ่อยากเกิดอีกแล้ว ก็เฮ็ดตามนี้ เนี่ย เฮ็ดตามว่า เพราะว่าอวิชชาเป็นปัจจัยมาเกิดสังขาร สังขารเป็นปัจจัยมาเกิดวิญญาณ ความบ่รู้ของเจ้าของเอง เฮ็ดให้คิดดีมั่ง คิดเลวมั่ง แล้วก็เข้าไปยึดมั่นถือมั่นในความคิดเห็นของตัวเอง สรุปลงว่านี่คือถูกของตัวเอง ลงความเห็นว่าถูกเท่านั้นหนึ่งเด้ แล้วก็เวียนว่ายตายเกิดนั่นก็ที่ตัวเองว่าถูกนั่นแหละ แล้วนี่เป็นปัญหาใหญ่ต่างหาก ยึดความคิด ยึดความเห็นนั่นแหละ บัดนี้พุทธเจ้านำตัวนี้ว่า ถ้าคิดนี่ อยากได้ดีมีเป็นอีหยังก็ช่าง พวกเจ้าเห็น ให้เห็นว่ามันเป็นอนิจจังอนัตตาซะ หรือว่าให้เห็นว่าเกิดเป็นหยังก็ซ่าง ได้หยังก็ซ่าง ทุกข์ทั้งนั้นนี่นะ แล้วเฮ็ดจั่งใดสิหยุดความเกิดได้ เพิ่นก็ว่าให้หยุดคิดแน่ อสังขตธรรมแน่ เห็นบ่ บ่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง บ่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง อันเป็นความจริง นี่คือความจริง จั่งซี้นะ เลยเอิ้นว่าอสังขตธรรมก็มั่ง วิสังขารก็ว่า ธรรมธาตุก็ว่า ถ้าผู้ใดสิ้นไปแล้ว เป็นธรรมธาตุไป จั่งซั้นล่ะ จั่งว่าแต่ละคนแต่ละคนนั่นล่ะ อันใดเพิ่นบ่สอนจะไปเฮ็ดเถาะ แล้วก็เอาวิธีที่เพิ่นสอนมาง่ายๆ ซะ วิธีหยุดคิด วิธีสิ้นคิด วิธีบ่คิด คนเฮามันอยากได้ อยากดี อยากมี อยากเป็นเด้ มันคิด คิดเฮ็ดไป แสวงหาไป พวกเฮาเกิดมาแล้วนั่นน่ะ ยังมาแผ่เวียนว่าย ทำมาหาอยู่หากิน เป็นแค่ปัญหาน้อยๆ ปัญหาเล็กๆ แต่ปัญหาที่พุทธเจ้าเอามาให้ เป็นเรื่องที่หยุดให้คนบ่มาเกิดอีกเลยพุ้นเด้ เนี่ย มันบ่แม่นธรรมดาเด้ เฮาสิมาเวียนว่ายอีหยังกับแค่ว่ามาหากินหาอยู่ หาลาภหายศหาสรรเสริญ ผู้ใดบ่ย้องกูกูซัง ผู้ใดย้องกูกูมัก นี่ดอก หาได้หลายกูดีใจ หาได้น้อยกูบ่พอใจ กูสูนให้ผู้นั้น ซังผู้นี้ ปัญหาน้อยๆ แต่ว่ามันใหญ่สำหรับคนที่เวียนว่ายตายเกิดแหละ นี่แหม แค่หากินแค่ชาติเดียวไปซ้ำตาย พวกที่บ่ทันได้สิ้นตัณหาก็ไปเกิดอีกอยู่พอส่ำนั้นแหม แต่พระพุทธเจ้าบอก หยุดตัณหาเลย หยุดอยากได้เลย วิธีของเพิ่นก็แนะไว้แล้ว ลมหายใจ ง่ายๆ เห็นบ่ ที่เพิ่นแสดงมา แม้ความเกิดก็เป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ เจ็บไข้ไม่สบาย ปวดหัวปวดแข้วนี่แหม ผ่าตัดไส้ติ่งมื้อนี่แหม ผ่าตัดขา ผ่าตัดหนองออกมื้อนี่แหม ทุกข์บ่ล่ะบาดนี้ ก็จั่งซั้นตั๊ว ไล่ให้ละเอียดคักปานนี้ตั๊ว ปวดแข้วดีใจบ่ ดีใจ โอ้ย มีความสุขหลาย มันแม่นอยู่บ่ ทุกข์บ่ ทุกข์เพราะว่าเกิดนี่ตั๊ว มันเกิดได้แล้วมันจั่งทุกข์ เกิดมาแล้วมีรูปร่างกายนี่ โอ้ย ย่างไปเหยียบหนามเป็นหนอง โอ้ย ดีใจ มีความสุขหลาย มันมีอยู่บ่ ก็จั่งซั้นแหล้ว นั่นแหละ ทุกข์ รถชนขาหัก ดีใจ กูมีความสุขเด้ มันมีอยู่บ่ บ่มี สาเหตุมันมาจากเกิดเด้อ เฮ็ดจั่งใดสิบ่เกิดเท่านั้นแหละ เนี่ย แม้ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ พ่อแม่เฮาฮักๆ จั่งซี้ โอ้ย ดีใจ พ่อแม่กูตาย มีความสุขเด้บ่ มันมีอยู่บ่ มันเป็นแบบนั้นเนาะ ลูกตาย โอ้ย ดีใจลูกตาย ผัวตาย ดีใจผัวตายบ่ สัตว์เลี้ยงที่เจ้าของฮักตาย ดีใจ ดีใจ มันมีอยู่บ่ สุขบ่ พ้นอยู่บ่แบบนั้นก็เลย นี่แล้ว ว่าแม้ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักก็เป็นทุกข์ อยากได้สิ่งใดแล้วไม่ได้สิ่งนั้นก็เป็นทุกข์ นี่แหม นั่นแหละ นี่เพิ่นบอกทุกข์เต็มๆ หลายอย่างก็เลย ก็แจกแจงเอาเองตามประสบการณ์ของเจ้าของในตัวเนาะ แกว่งมือไปถืกเสี้ยนตำปุ๊บ โอ้ย ดีใจ เสี้ยนปักกู มีความสุขเด้บ่ บ่มีนะ มีแต่ศูนย์เนาะ โมโหปึ้งกะโลด โอ้ย หีแม่งเอ้ย ก็ว่าเด้ บ่ได้โทษเจ้าของเด้ ไปโทษเสี้ยนไม้ ไปโทษแนวอื่น ย่างคุกมุกคุกมุกคุกมุกไป หัวไปตำขางเล้าขางเฮือน สูนให้เฮือน บ่ได้สูนให้เจ้าของเด้เนาะ แม่นบ่ หามีดมาฟันเด้ คือบ่เอาหน้าแข้งเตะมันคักๆ เอาหัวสับมันแฮงๆ เนาะ อันนี้ล่ะตำกูเจ็บว่ะ บ่แม่นเจ้าของไปตำเด้ ว่าอันนี้ล่ะตำกู ฟังดีๆ เด้ ไผก็ดี เป็นนำขางเล้าเนี่ย มันเฮ็ดมาแม่มันหยังยาวแท้เด้ แต่ละมีใหญ่ท้องใสอยู่บ่ ได้มีดพร้าโต้บักใหญ่มาฟันเอาอยู่ว่าซั่น ฟันหัวเจ้าของหั่นนะเนาะ บ่ซั่นก็เอาหัวตำมันคักๆ เบิ่งกะหนานะ นี่แหม นั่นแหละ เพิ่นชี้แจงคักแล้วเด้ ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บปวดบ่สบายเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่งบ่ได้ เร่าร้อนกระวนกระวาย นั่นแหละทุกข์ ทุกข์บ่สบายใจ กระวนกระวาย กังวล เอ๊ะ กูยังสิได้หยังเด้นะ นั่นแหละทุกข์ นั่นแหละบาปก็เลย ความบ่สบายใจนี่แหละ ความบ่สบายกายก็คือกันนั่นแหละ แต่ว่าต้องแยก คำว่าบ่สบายกาย ถ้าผู้เข้าใจธรรมะแล้วจั่งแยก แต่คนที่บ่เข้าใจธรรมะ บ่เข้าใจความจริงมันนี่แหละ แยกบ่เป็น กายอย่างหนึ่ง ใจอย่างหนึ่ง แยกบ่เป็น เป็นอันเดียวกันเลย ร่างกายกูโลดแล้ว แม่นบ่ล่ะ เฮ็ดให้กูเจ็บ เฮ็ดให้กูปวด นี่แหม นี่แหละคือว่าแม้ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บป่วยไข้ไม่สบายก็เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ อยากได้สิ่งใดไม่ได้สิ่งนั้นแล้วก็เป็นทุกข์ นี่สาเหตุใหญ่มัน เฮาบ่ฮู้จักวิธีว่าสิตัดอยากแบบใด สาเหตุมันเพิ่นก็บอกไว้ตัว ตัณหาและอุปาทานนี่แหละ สาเหตุแห่งความทุกข์ทั้งหลายทั้งปวงก็เลย นี่แหม มันอยู่หน่อยๆ หนึ่งเด้ ความอยากและความยึด ตัณหาและอุปาทานนี่แหม มันมีอยู่หม่องนี้หนึ่งเด้ บาดนี้ นี่ทุกข์เป็นแบบนี้ นี่สาเหตุแห่งทุกข์มันมาอยู่แบบนี้ ทุกข์เพราะว่าเกิดเด้นี่ ความเกิดเป็นทุกข์ สาเหตุแห่งทุกข์เพราะว่าตัวนี้ บาดนี้ ความอยากนะ ตัณหาอุปาทานนี่หนึ่งเด้ บาดนี้ บาดนี้ นิโรธ ถ้าเบิดความอยากแล้ว มันก็ดับทุกข์ได้ทันตัว บาดนี้ถ้ามันผู้ใดดับบ่ทันได้ บ่ทันเป็น ก็นี่แหม หนทางแห่งความดับทุกข์แหม แปดอย่างนี่แหม แปดแนวการกระทำคำพูดไป เว้าเอาแกล้งๆ หรอก แต่ว่ามรรคมีองค์แปด มันก็บ่เข้าใจอีกเนาะ มรรคแปลว่าหยังแล้ว มักสาวบ่ เนาะ ตาสิน มรรคมีองค์แปด หนทางทำให้ถึงความบริสุทธิ์ หนทางทำให้ถึงความสิ้นไปแห่งตัวทุกข์ หนทางให้สิ้นไปแห่งการไม่กลับมาเกิดอีก โห แปลไปหลายๆ อย่างให้ฟัง นั่นแหละ แค่ว่าสัมมาทิฏฐินี่แปลว่ามีความเห็นถูกต้องตามความเป็นจริงนี่นะ เห็นตามความเป็นจริง เห็นว่าทุกสิ่งทุกอย่างเกิดขึ้นมาแล้วดับเบิด เห็นทุกสิ่งทุกอย่างเกิดขึ้นมาแล้วหาความจีรังยั่งยืนบ่ได้ บ่ควรเข้าไปถือเอานี่ไง เห็นความเกิด เห็นความดับ เห็นความบ่เที่ยงแท้แน่นอน เห็นความบ่จีรังยั่งยืนของชีวิต ของเจ้าของเอง แล้วก็ของผู้อื่นอีก เนี่ย เห็นตัวเองให้มันมาก เห็นเข้าไป เห็นว่ากูกำลังยึดกับสิ่งใด กูกำลังทุกข์สิ่งนั้น นี่สัมมาทิฏฐิก็เลย มันมาแก้อยู่แค่ความเห็นนี่หนึ่งเด้ บาดนี้ บ่ได้ยากเด้ สาเหตุทุกข์มันทั้งหลาย แล้วก็แก้ความเห็นตรงนี้ สัมมาทิฏฐินี่แหม มีความเห็นถูกต้องตามความเป็นจริงเด้ มีความเห็นตามความเป็นจริง แก้ความเห็นตัวนี้ได้บาดนี้ ความคิด คือถ้าเฮาเข้าใจตามความเป็นจริงดีแล้วนี่ ลงสรุปไปแล้วว่าเป็นแบบนี้ สรุปเลยนี่ สรุปว่าผู้ใดเกิดผู้นั้นตาย เนี่ย คนเฮาเกิดเพราะว่ามันอยาก เนี่ย สรุปลงนี่ นี่ก็เป็นสัมมาทิฏฐิอย่าง เห็นบ่นี่ นี่แหละจั่งว่าให้แนวทาง สัมมาสังกัปโปแปลว่าคิด คิดในขณะเห็นก็คิดไปตามจริง คิดในขณะได้ยินก็คิดไปตามจริง เห็นว่านี่รูป รส กลิ่น เสียง ก็ให้มันเป็นไปตามจริงแน่ ถ้าถูกต้องข้อเดียวแล้ว ข้ออื่นๆ ทั้งเจ็ดนั่นถูกเบิด นั่นแหล้ว ขอให้มีความเห็นตามความเป็นจริงเถอะ เห็นตามความเป็นจริงอย่างถูกต้องเถอะ แม้กระทั่งว่า เห็นว่าสัตว์โลกเป็นไปตามกรรม ผู้ใดเฮ็ดหยังก็ได้อันนั้นแหละ นี่ก็เห็นตามความเป็นจริงเด้อ บ่มีสิ่งศักดิ์สิทธิ์ บ่มีอันใดมาดลบันดาลอิหยังให้ผู้ใดสุขผู้ใดทุกข์ได้ บ่มีผู้ใดมาดลบันดาลให้ร่ำให้รวย บ่มีผู้ใดมาดลบันดาลให้เฮาไปสวรรค์นิพพานได้ดอก บ่มีผู้ใดมาสาปแช่งให้เฮาไปนรกได้ดอก นี่แม่นเห็นตามจริงอีกอันหนึ่งแหม นี่แหละ แต่เห็นถูกต้องอันเดียวแล้วนะ มันก็ถูกเบิดทั้งเจ็ดนั่นแหละ นี่สัมมาทิฏฐิเป็นหัวหน้า มรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตามหนึ่ง มันก็เดินตามกันเองนั่นแหละ คือเฮาติดกระดุมนั่นแหละ กระดุมมีอยู่ 8 เม็ดเนาะ แต่ติดผิดอันแรก อันอื่นก็ผิดนำกันเบิด ถ้าติดถูกอันเดียว อันอื่นก็ถูกนำกันเบิด จั่งซั้นแหล้ว นี่แหละ เพิ่นมาแก้ความเห็นของเฮานี่หนึ่งเด้ บ่ได้ยากปานใดเด้ เด้อ บ่ยาก บ่ยาก บ่ได้ยากดอก ครับ พวกเจ้ามาทำความเข้าใจให้ดี เวลาสาธยายธรรมหรือบรรยายธรรมตัวนี้ ฟัง แสดงให้ฟังอยู่เดี๋ยวนี้ เป็นจั่งซั้นแหละ เป็นคือเฮาเคยเข้าใจว่าร่างกายเจ้าของเป็นของเจ้าของเอง เนี่ย แต่ว่ามันเป็นของเจ้าของ ก็บังคับอย่าให้มันหิวข้าวติ เนาะ มึงอย่าหิว มึงอย่าร้อน มึงอย่าหนาว มึงอย่าปวดเยี่ยว เนาะ แม่นว่าซั่น บังคับอย่าให้มันเฒ่ามันแก่ บ่ให้มันตายติ แต่ว่ามันเป็น แน่ ก็จั่งซั้นแหละ นี่คือความจริงว่ามันบ่เป็น แล้วก็อันใดควร อันใดบ่ควรก็เรียกว่าประคองมันไป ใส่มันไป ซะมันตายซื่อๆ นั่นเด้ บาดนี้ มันบ่แม่น มันบ่ได้ยึดจักเม็ดเด้ บ่ยึดเลย มันแต่ประคองว่า นี่มันควรเฮ็ดแบบนี้ อันนี้ควรเฮ็ดแบบนี้ กับมันซื่อๆ นั่นแหละ เพิ่น บาดนี้ที่บารมียังอ่อนอยู่ เพิ่นจึงสั่งสอนแสดงเรื่องทานมั่ง เพื่อให้เห็นว่าความยึดมั่นถือมั่นของเจ้าของ อันนั้นก็ของกู อันนี้ก็ของกู เพิ่นก็เลยสอนอย่างอ่อนๆ แน่ว่าทานเด้อ ทานข้าวน้ำอาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งทานการแนะนำแนวทาง หรือช่วยเหลือแบ่งปันอิหยังก็ว่าไป เนี่ย บัดนี้มันก็สิเห็นดอกว่าความยึดของเจ้าของ ที่หลายๆ คนทานแล้วเป็นหมื่นเป็นพันก็แล้วแต่ ทานเป็นหมื่นเป็นแสนก็ซ่าง ยังไปขอนั่นขอนี่ อันนั้นแหละ มันบ่ทันได้ปล่อยออก มันยังเป็นของกู แล้วก็เรียกว่าลงทุนน้อย อยากได้กำไรหลาย นี่ก็แม่น นั่นแหละ มันเลยทุกข์เพราะว่าอันนี้ เห็นบ่ มันอยาก ทุกข์เพราะว่าอยาก ทาน 20 บาท อยากถืกลอตเตอรี่แจ็คพอต อยากได้สวรรค์ อยากได้วิมาน อยากได้สุคติ นั่นดิ นั่นแล้ว ก็ความอยากตัวนี้แหละ ตัวเฮาบ่รู้ แม่นอยากในทางบุญก็ไปเกิด เห็นบ่นี่ ปุญญาภิสังขาร ความคิดยึดติดในทางบุญ เห็นทางดีนั่นแหละ ทางเฮ็ดให้สบายใจนั่นแหละ แต่ว่าลึกเข้าไปมันมีความยึดอยู่ว่า อยากเกิดมาเป็นเจ้าฟ้ามหากษัตริย์ จักรพรรดิ อยากมาเป็นนั่น อยากมาเป็นนี่ อยากมาเป็นผัวเป็นเมียกันอีก เป็นพ่อเป็นแม่เป็นลูกกันอีก มาเป็นปู่เป็นย่ากันอีก เกิดชาติใดก็ไปขอหลานย่าเด้อ หลานปู่เด้อ ลูกแม่เด้อ เนี่ย เบิ่งมัน นี่แหม เห็นไหม เฮาบ่ได้เห็นถูกตามความเป็นจริงเด้ เฮาเห็นผิดเด้ นั่นแหล้ว วิชชากับอวิชชานะ ผมจึงบอกว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้ความจริงของเฮาเอง คือความบ่เข้าไปถึงแก่นแห่งความจริงของเฮาเอง จึงเป็นเหตุเป็นปัจจัยให้เฮาคิด อยากได้ อยากดี อยากมี อยากเป็น นะ ในความคิดทั้งสอง มันมีทั้งความถูกและบ่ถูกได้บัด เลยเอิ้นปุญญาภิสังขาร อปุญญาภิสังขาร เนยชาภิสังขาร ความคิดทั้งสองอย่างเป็นความเข้าใจผิด คิดว่าเด้นี่ คิดว่าถูกนั่นแหละ ไผก็ดี ถ้ายังมีความคิดว่าไปเกิด เป็นนั่นเป็นนี่ ได้นั่นได้นี่อยู่น่ะ แค่คิดว่าถูกนั่นแหละ เขาเจ้าแปลไว้หน้าเดียว คิดว่าถึงที่สุดแห่งอรูปภพหรือภพแล้ว ก็เป็นที่สุดแห่งทุกข์ นั่น คิดว่าเด้นั่นน่ะ เห็นบ่ล่ะ เนยชา เนยชานั่นน่ะ ที่จริงมันแปล เฮาแปลหัวใหญ่ไว้เลยนี่ ความเข้าใจผิดคิดว่า คิดว่าจั่งใด คิดว่ายึดอันนี้ละดี ไปเกิดสวรรค์ละดีนี่ นี่ก็คิดว่า เห็นบ่น่ะ คิดทางบ่ดีเด้อ คิดทางบ่ดีบัดนี้ บ่มีดอก บาปบุญสวรรค์นรก เฮ็ดหยังก็ มันก็แล้วไปดอก นี่เอิ้นคิดทางบ่ดี เรียกว่าอปุญ เฮ็ดไปแล้วมันบ่สงบเลยเอิ้นอปุญ บุญแปลว่าความสงบ สงบเย็นนั่นแหละ ภายในใจ เฮ็ดแล้วมันสิสงบหม่องใด แม่นเข้าใจว่ามันก็บ่สงบคือเก่านั่นแหละ แม่นสิมีความเข้าใจว่าเจ้าของเฮ็ดแล้วดี ได้ไปสวรรค์ ความจริงของคนแต่ละคนนั่นน่ะ มันก็มีความเร่าร้อนและกังวล หวาดระแวง เคลือบแฝงอยู่ในใจนั่นแหละ แม่นบ่ซั่น เอาตัวเฮาเบิ่งโลด คือว่าไปกลั่นแกล้งเขา ดีใจว่าชนะเขาได้ ที่จริงมันมีความกังวลในหั่น ย้านเขาชนะคืนคือเก่า ไปลักของเขามานี่ก็ไปลี้กินคือเก่าหั่นแหละเนาะ ลักของกินก็เลยบ่ได้กินอย่างสง่าผ่าเผยเด้ล่ะ แม่นบ่ล่ะ อีหลีนั่นแหล้ว มันจั่งสิบ่แม่น นี่เอาความจริงแต่ละคนมาเว้า แหละ วิธีแก้ความเกิด พุทธเจ้าหามาง่ายๆหนึ่งเด้ แก้ความคิด แก้ความเห็นเด้อ แก้ความเห็นนี่หนึ่งเด้ เกิดก็เพราะว่าความเห็นเนาะ บ่เกิดก็เพราะว่ามีความบ่เห็น เข้าใจบ่ล่ะ บ่แสดงความเห็นหยัง บ่สรุปความเห็นหยัง จักว่าสิ้นคิดก็แม่น หยุดคิดก็แม่น หรือภาษาบาลีว่าอสังขตธรรม เฮาสิพ้นจากสิ่งทั้งหลายทั้งปวงตามความเป็นจริงได้นี่ ก็คือว่าไม่คิดปรุงแต่ง แสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น วิธีเข้าถึงความไม่คิด เพราะว่าหยัง คนสิเอาความคิดละความคิดละบ่ได้ แต่ก็อาศัยความคิด จักว่าล่ะ อาศัยความคิด คิดหยัง คิดเห็นตามความเป็นจริงแล้ว อ๋อ มันเป็นแบบนี้นี่ สรุป บัดนี้เลิกคิดด้วยการกลับเข้ามาอยู่ในลมหายใจ นี่แม่เพิ่นแก้เฮาง่ายๆหนึ่งเด้ แต่ว่าเฮาเป็นอิหยัง แล่นให้ผู้ใดมาดึงให้เจ้าของไปสวรรค์นิพพานเดี๋ยวนี้ มันบ่มีผู้ใดมาดึงผู้ใดไปได้เด้ มันบ่มี ตัวเองต้องทำเอาเอง ถ้าเฮาบ่พาตัวเฮาเองปฏิบัติ บ่พาตัวเองพ้นเอาเอง บ่พาตัวเองคิดเอง แล้วก็หยุดคิดเอาเองน่ะ ไผสิมาพาเฮาเดี๋ยวนี้ แม่นบ่ล่ะ เจ้าของเองทั้งเบิดเด้ แก้ปัญหาใหญ่มันซะ ปัญหาใหญ่ ปัญหาคือเกิด บ่แม่นปัญหาน้อยๆ แค่ว่าย้านบ่มีอยู่บ่มีกิน ย้านลูกบ่ได้เป็นเจ้าเป็นนาย ย้านลูกเรียนบ่จบ ย้านปัญหาน้อยๆ แค่นี้ ปัญหาใหญ่คือจะมาเกิด จักบ่ ปัญหาใหญ่ก็คือเกิด เฮ็ดจั่งใดสิบ่เกิดอีก เบิดปัญหาเลยอะนะ และทุกข์สมุทัยนิโรธมรรค เพิ่นแสดงไว้ก็ดี เพิ่นแสดงอริยสัจสี่ เพิ่นแสดงความจริงของผู้สิบ่กลับมาเบียดเบียนไผอีก แม้กระทั่งตนเอง เข้าใจบ่ล่ะ เลยเอิ้นอริยสัจสี่ เพิ่นก็แสดงมรรคมีองค์แปดไว้อยู่ บ่เห็นบ่ ทำความเห็นหนึ่งเด้บัดนี้ อันนั้นแล้ว มาฟังดีๆ พวกอันยังแล่นว่า โอ้ย ยังทุกข์ ยังบ่วิดหนี้บ่วิดสินเนี่ย เป็นปัญหาน้อยๆ แต่ว่าปัญหาใหญ่เจ้าจะต้องเกิดเวียน เวียนไปเวียนมาอยู่ในนี่ เจ้าเฮ็ดสิ่งใดไว้ได้รับทุกสัดส่วนเด้อ ผ่านไปแล้ว 100 อสงไขยพุ้น มันก็ยังมาได้รับคือเก่าเด้อ นี่ปัญหา ปัญหาใหญ่มัน เฮ็ดจั่งใดสิบ่มาเกิด เฮ็ดจั่งใดสิบ่มารับกรรมเก่า จักว่าล่ะ ขันธ์ห้าคือกรรมเก่านี่ มันเอาขันธ์ห้าร่างกายเฮานี่แหละ มาเจ็บมาปวดมาป่วย คนบ่สูบยาบ่กินเหล้าเสือกเป็นมะเร็ง บัดหมอมันคันว่าเป็นมะเร็ง เพราะว่ากินยาสูบเหล้า กินยาสูบเหล้า กินเหล้าสูบยา แม่นบ่ล่ะ มันเป็นไปได้จั่งใดซั่น ผู้บ่กินบ่สูบหยังเลย มันคือเป็นซั่น เดี๋ยวก็ว่ากินสุบๆ ดิบๆ นะ จั่งซั่นแหล้ว นั่นแหละมันบ่เห็นความจริง จักว่าล่ะ ปัญหาน้อยๆ ส่ำว่าเฮ็ดจั่งใดสิรวย สิได้มีบ้านคือเขา สิมีรถคือเขา ปัญหาใหญ่พวกเจ้านั่น พวกเจ้ากำลังอยากนั่นแหละ พวกเจ้าสิเวียนว่ายตายเกิดหาที่สุดที่ประมาณบ่ได้ นี่ใหญ่กว่าอีก หาไปก็หาไปตายนั่นแหละ มีก็มีไปตายนั่นแหละ บ่มีก็มีไปตายนั่นแหละ เข้าใจบ่ล่ะ บ่ป่วยก็ไปตายคือเก่า บ่มีจักคนเลยที่ว่าบ่ป่วยเนาะ ป่วยคือเก่า ป่วยเบิดนั่นแหละ สุดท้ายก็ว่าเพิ่นยังว่าโรคชราอยู่นี่ แน่ มันมีอันพระองค์หนึ่งบ่ป่วยจักเทื่อน่ะ แต่ก็ยังว่าไม่ใช่ พุทธเจ้าก็บอกว่าบ่แม่นเด้ โรคชรานั่น ก็จั่งซั้นตั๊ว ก็ป่วยตั๊ว เจ้าไปงกๆเงิ่นๆอยู่ เจ้าบ่เจ็บบ่ปวดในร่างกาย แต่ว่าเจ้าก็สักไม้เท้ากุกกักกุกกักไปอยู่นี่ ป่วยบ่ล่ะบาดนี้ บ่ซั้นก็แล่นกุนๆไปคือคน 20 ปีนี่ตั๊วเนาะ นี่แหละ เฮามองบ่เห็นตัวนี้เด้ ความเกิดเนี่ย เจ็บไข้ได้ป่วย มันบ่ได้ผิดคำเว้าเพิ่นเด้ นี่แหละ จึงเป็นสิ่งที่ยากมาก ที่คนคนหนึ่งที่นำความรู้ความจริง นี่ พุทธะ องค์แห่งพุทธะ องค์แห่งความรู้ องค์แห่งความจริงขึ้นมา เลยเอิ้นว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย สัมมานี่คือความเห็นถูกต้อง เห็นบ่ ความเห็นตามความเป็นจริงนี่ องค์พระสัมมาสัมพุทธเจ้านี่ ความยากเหลือเกินที่บุคคลผู้นี้ ผู้รู้แจ้ง ผู้เห็นจริงตามความเป็นจริงแล้ว จะนำความรู้ จะนำความเห็นอันเป็นไปตามความเป็นจริงนี้ออกมาแสดง จึงเรียกว่า สัมมาสัมพุทธเจ้า บ่แม่นคนเด้ จักว่าความรู้ แต่ว่าอาศัยเนื้อหนังตัวนั้นออกมาซื่อ เฮาเขาก็เลยไปติดอันนี้ ก็เป็นธรรมดา ก็อาศัยสิ่งนี้ซะก่อน อาศัยกายนั่นแหละ ก็อาศัยสิ่งนี้ คือว่านั่นแหละ แม้นพุทธเจ้าเพิ่นตายไปแล้ว เฮ็ดจั่งใด เวลาระลึกนึกถึงพระพุทธเจ้าสิเฮา เพิ่นก็ยังบอกไว้อยู่ เพิ่นบอกไว้ก่อนเพิ่นสิตายเด้ อันใดเป็นเครื่องสื่อสารสิระลึกนึกถึงพระพุทธเจ้าได้ดี ก็สังเวชนียสถานนั่นเด้ ที่ประสูติ ที่ตรัสรู้ ที่ปรินิพพาน ที่ประสูตินั่นเกิด เห็นบ่นั่น เกิดมันเป็นทุกข์แบบนี้ แบบนี้ แบบนี้ ที่ตรัสรู้ อ๋อ นี่คือการเห็นจริง การรู้แจ้งเห็นจริงตามความเป็นจริงแล้ว นี่ที่ตรัสรู้ ที่ปรินิพพานนี่สิ้นตัณหา รู้จักบ่ ประสูติ ตรัสรู้ ปรินิพพาน และอาศัยสิ่งต่างๆ อันเป็นเครื่องระลึกอีกอย่างหนึ่ง เป็นปริโภคเจดีย์ คือต้นโพธิ์จั่งซี้แหม นี่แหมเป็นเครื่องระลึกนึกถึงเพิ่นแหม เรียกว่าบริโภค บริโภคเจดีย์ เครื่องใช้สอยของเพิ่น โอ้ เพิ่นอาศัยเห็นจริงตามความเป็นจริง ใต้ฮ่มไม้อันนี้ แล้วมีหยังอีก สิ่งที่ควรก่อสร้างขึ้นมา เพื่อให้เป็นเครื่องระลึกนึกถึง เพิ่นก็ว่าเจดีย์ สร้างโดยในฐานะแห่งธรรมเจดีย์ ระลึกนึกถึงความจริงอันประเสริฐที่บุคคลผู้นี้ กระดูกผู้นี้สิเอาไว้หม่องนี้ แต่กี้ก็เป็นคนคือเฮา มีร่างกายคือเฮา บัดตายไปแล้วเหลือแต่ขี้เถ้ากระดูก ที่จริงเพิ่นให้เห็นในขี้เถ้ากระดูกพุ้นเด้ ยิ่งใหญ่ตรงไหนก็ซ่าง มันก็เหลือแค่ขี้เถ้ากระดูกนู่น เฮ็ดเป็นพระธาตุไว้ เข้าใจบ่ล่ะ ซั่นตั๊ว สิ่งที่สมควรที่ก่อสร้างเป็นสถูป สถูปหรือเจดีย์ต่างๆ นั่นน่ะ ก็พระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอรหันต์เนี่ย เป็นแค่เป็นเครื่องระลึกนึกถึงบุคคลผู้นี้เป็นคนดีเด้อ เฮาควรเอาอย่างตั๊วน่ะ จั่งซั่น แล้วพระเจ้าจักรพรรดิ เฮาบ่เห็น ใส่นี่ เฮาบ่เห็น ที่เฮาเห็นอยู่พระพุทธเจ้านี่ นี่เห็น พระธรรม พระสงฆ์ จั่งซี้เฮาเห็นอยู่ เฮาสิเลยสร้างในฐานะเป็นธรรมเจดีย์ เป็นธรรมะ เป็นสิ่งที่ไม่ตาย เป็นสิ่งที่มีประดิษฐานอยู่ เพื่อเป็นเครื่องระลึกนึกถึง ยิ่งใหญ่มหาศาล ยิ่งใหญ่สูงสุดในจักรวาล อนันตจักรวาล เลยไปอีกก็ได้ บ่มีผู้ใดสิมีความสามารถรู้ขนาดนี้ได้ คือพระพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้านี่ เหลือแต่เถ้ากระดูกอังคาร เข้าใจบ่ล่ะวะ นั่นแหละธรรมเจดีย์ เหลือแต่เถ้ากระดูกอังคาร นี่แหละจึงบอก เฮาบอกเน้นย้ำอยู่ว่า ความจริงเนี่ยแม้นพระศาสดานี่ ศาสดาหมายถึงองค์คน จะมีชีวิตอยู่หรือไม่มีชีวิตอยู่ จะเกิดหรือยังไม่เกิดก็ช่าง ธรรมะความจริงยังปรากฏและแสดงอยู่ตลอดกาลทุกเมื่อ แม้นพระพุทธเจ้าจะเกิดขึ้นหรือไม่เกิดขึ้นก็ช่าง เห็นบ่นี่ มีชีวิตอยู่หรือไม่มีชีวิตอยู่ก็ช่าง แต่ธรรมะนี่เป็นอมตะนิรันดร์กาล เนี่ย คือความจริงนี่เป็นอมตะนิรันดร์กาล เป็นจั่งซี้แหล้ว แต่พวกเฮาบ่เห็นเอง เฮาบ่เห็นเอง เป็นจั่งซั้นแหละ เฮาไปหาแต่ทางอื่นนะ จึงบอกว่าธรรมะนี่บ่ตาย พุทธเจ้าสิเกิดบ่เกิด มันก็เป็นของมันอยู่จั่งซั้น นิพพานก็มีอยู่คือเก่า สวรรค์นรกก็มีอยู่คือเก่า แม่นบ่ล่ะ จั่งซั้นล่ะ มีอยู่คือเก่าเด้ล่ะ นั่นแหละ ยิ่งใหญ่ขนาดใดพระศาสดาเฮา เหลือแต่ขี้เถ้ากระดูก พอให้เฮาระลึกนึกถึง นี่ เลิศประเสริฐที่สุดในจักรวาล อนันตจักรวาล บ่ประเสริฐเท่าผู้นี้ ความประเสริฐแท้จริงคือนำความจริงนำมาให้เฮา เฮาเห็น เฮาเห็น ถ้าเห็นแล้วเฮาก็ทำตามเท่านั้นตั๊ว ก็สามารถเป็นคือเพิ่นได้เด้บัดนี้ บ่กลับมาเกิดได้คือเพิ่นเด้ล่ะ เฮ็ดคือเพิ่นแหม เฮ็ดนำเพิ่น แล้วจั่งว่าที่แสดงธรรมจักรกัปปวัตตนสูตร บ่แม่นว่าเฮาสิท่องเอาแต่อย่างนั้นดอก ให้มันเข้าถึงธรรมจักรกัปปวัตตนสูตรในกายตัวเอง ในใจตัวเองนี่แหม นี่ธรรมจักรมันหมุนอยู่ในใจของเฮานี่เอง จักบ่ล่ะบัดนี้ ความคิดหมุนไปเวียนมา ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ อยู่ในกายเฮานี่เด้ มันทุกข์เพราะว่ามันเกิด จักว่าล่ะ หัวใหญ่มันเลยเด้ ทุกข์เพราะว่าเกิดนี่เด้ ผู้ใดบ่อยากทุกข์ก็อย่าเกิดตั๊วเนาะ มันยากหยังวะ วิธีมันก็มีอยู่แหม ว่าจะคิดเด้อ ง่ายบ่ นั่นแหละ อสังขตธรรม วิสังขาร หยุดคิดปรุงแต่งแสวงหาในความอยากได้อยากเป็น นี่วิสังขาร เข้าใจบ่ล่ะ อสังขตะคือ สิ่งทั้งหลายทั้งปวงนี่บ่ควรเข้าไปยึดมั่นถือมั่น ด้วยการไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง กะแม่นอีก นี่แหม วิธีหยุดคิดลมหายใจ ผู้ใดเฮ็ดผู้นั้นก็ฮู้ในผู้นั้นแหละ คิดมากเกิดมาก คิดน้อยเกิดน้อย ไม่คิดไม่เกิดเด้อ เนี่ยมันง่ายๆ หนึ่งเด้บาดนี่ เป็นจั่งซั้น เอาละ พอ